우물 옆에는 오래된 돌담이 무너져 있었다. 다음 날 저녁 비행기를 고치고 돌아왔을 때 어린 왕자는 그 위에 앉아서 다리를 늘어뜨리고 있었다. 누군가 말하는 소리가 들렸다. 기억이 안 나? 이곳은 확실히 아니야. 그가 말했다. 누군가 대답을 했는지 어린 왕자가 다시 말했다. 아니, 날짜는 맞는데 장소는 여기가 아니라고. 나는 돌담 쪽으로 걸었다. 어린 왕자 말고는 아무도 볼 수 없었고 아무 소리도 들리지 않았다. 하지만 어린 왕자는 누군가에게 대답했다. 물론이야. 내 발자국이 모래 속 어디에서 시작되는지 봐도 넌 거기서 날 기다리기만 하면 돼. 오늘 밤 그곳으로 갈게. 나는 돌담에서 20m쯤 떨어져 있었고 여전히 아무것도 보이지 않았다. 잠시 말이 없던 어린 왕자가 계속 말했다. 내 독은 좋은 거지? 내가 오랫동안 아프진 않을 거라는 게 확실한 거지? 나는 가슴이 메어왔고 도무지 이해가 되지 않았다. 이제 가. 다시 내려가고 싶어. 그가 말했다. 그제야 나는 돌담 아래로 시선을 옮겼고 깜짝 놀라서 펄쩍 뛰었다. 30초 안에 사람의 목숨을 앗아갈 수 있는 독을 가진 노란 뱀 한 마리가 그를 향해 머리를 꼿꼿이 세우고 있었다. 나는 권총을 꺼내려고 주머니를 뒤지며 달렸다. 하지만 내 소리에 뱀은 사라지는 물줄기처럼 조용히 모래 속으로 기어들어갔다. 그러고는 가벼운 금속성 소리와 함께 슬그머니 돌틈으로 사라졌다. 나는 돌담에 도착한 순간 눈처럼 창백한 얼굴에 어린 왕자를 두 팔로 받아 안았다. 무슨 일이야? 지금 뱀하고 이야기한 거야? 나는 어린 왕자가 항상 두르고 있던 황금빛 목도리를 풀었다. 나는 그의 관자놀이를 물로 적시고 또 물을 좀 마시게 했다. 그러고는 더 이상 아무런 질문도 할 수 없었다. 그는 나를 심각하게 바라보았고 두 팔로 내 목을 감싸 안았다. 나는 그의 심장이 총에 맞아 죽어가는 새처럼 뛰는 것을 느꼈다. 아저씨가 고장난 비행기를 고쳤다니 기뻐. 아저씨는 집으로 돌아갈 수 있을 거야. 그걸 어떻게 알아? 나는 고치지 못할 줄 알았던 비행기를 기적적으로 고쳐냈음을 알리려던 참이었다. 그는 내 물음에 한마디도 대답하지 않고 계속 말했다. 나도 오늘 내 별로 돌아가. 그러고는 슬픈 목소리로 말을 이었다. 내 별은 훨씬 멀어. 그곳에 가는 건 정말 힘들어. 나는 뭔가 이상한 일이 일어났다는 것을 분명히 느꼈다. 나는 그를 아기처럼 양팔로 꼭 안았다. 그가 심연 속으로 굴러 떨어지고 있는 것 같은 느낌을 받으면서도 내가 그를 붙잡기 위해 할 수 있는 일은 아무것도 없는 것 같았다. 그의 시선은 심각했고 아주 먼 곳을 향해 방황하고 있었다. 나에겐 아저씨가 그려준 양이 있어. 양을 넣어둘 상자도 있고 그리고 입마개도 있어. 그러더니 슬프게 미소 지었다. 나는 오랫동안 기다렸다. 그의 몸이 조금씩 따뜻해지는 것을 느꼈다. 너 무서웠던 거구나. 어린 왕자는 분명 무서웠던 게다. 그럼에도 그는 부드럽게 미소 지으며 말했다. 오늘 저녁에는 더 무서울 거야.
나는 되돌릴 수 없는 일이 일어나고 있다는 느낌에 다시 한번 온몸이 얼어붙는 것 같았다. 그리고 내가 어린 왕자의 웃음소리를 더 이상 듣지 못할 거라는 생각이 들었고, 그것을 견딜 수 없게 될 것이라는 것도 깨달았다. 그의 웃음소리는 내게 사막 속 샘물 같았다. 난 내 웃음소리를 더 듣고 싶어. 하지만 그는 내게 말했다. 오늘 밤이면 꼭 1년이 돼. 내 별은 정확히 작년에 내가 떨어진 곳 위에 있을 거야. 뱀이니 약속이니 별이니 하는 이야기는 다 악몽이지? 어린 왕자는 내 물음에는 대답하지 않고 말했다. 중요한 건 눈에는 보이지 않아. 물론 그렇지. 꽃도 마찬가지야. 만일 아저씨가 어떤 별에 있는 꽃을 사랑한다면 밤에 별을 바라보는 게 기분 좋은 일이 될 거야. 모든 별에는 꽃이 피니까. 그래. 물도 마찬가지야. 아저씨가 마시라고 준 물은 도르래와 밧줄 덕분에 꼭 음악 같았어. 정말 좋았어. 그래. 밤이 되면 별을 바라봐. 내 별은 너무 작아서 어디에 있는지 알려줄 수가 없어. 그런데 그게 더 나아. 내 별은 아저씨에게 많은 별들 가운데 하나가 될 거야. 그럼 아저씨는 어느 별이든지 바라보면서 즐거울 거고, 그 별들은 모두 아저씨의 친구가 되어줄 거야. 아저씨에게 줄 선물이 하나 있어. 어린 왕자가 웃었다. 아, 난 내 웃음소리가 정말 좋아. 바로 그게 내 선물이야. 물도 마찬가지이고. 무슨 말이야? 모든 사람들에게 별이 똑같지는 않아. 여행자에게 별은 안내자야. 다른 어떤 사람에게 별은 작은 불빛에 지나지 않지. 과학자에게 별은 풀어야 할 문제야. 내가 만난 사업가에게 별은 황금이었어. 하지만 별은 말이 없어. 아저씨는 어느 누구도 갖지 못한 별을 갖게 될 거야. 무슨 말이야? 밤에 하늘을 바라볼 때 그 별들 중 한 곳에 내가 살고 있을 테니까. 내가 어느 한 별에서 웃고 있을 테니까. 아저씨에게는 모든 별들이 소리내어 웃는 것 같이 보일 거야. 그리고 어린 왕자는 다시 한번 웃었다. 그리고 슬픔이 가라앉으면 아저씨는 나를 만난 걸 기쁘게 생각할 거야. 아저씨는 언제나 내 친구일 거야. 아저씨는 나와 함께 웃고 싶어질 거고, 그럴 때면 이따금 창문을 열겠지. 아저씨 친구들은 아저씨가 하늘을 쳐다보면서 웃고 있는 걸 보고 깜짝 놀랄 거야. 그럼 친구들에게 이렇게 말해줘. 별들은 언제나 날 웃게 해. 친구들은 아저씨가 정신이 이상해졌다고 생각할지도 몰라. 그럼 난 아저씨한테 몹쓸 짓을 한 셈이 되겠네. 어린 왕자는 다시 웃었다. 그거는 마치 내가 아저씨한테 별들 대신 웃을 줄 아는 작은 방울들을 들려준 것 같을 거야. 어린 왕자는 다시 한번 더 크게 웃었다.
그러더니 이내 심각한 얼굴로 말했다. 오늘 밤 아저씨도 알지? 오지 마. 내 곁을 떠나지 않을 거야. 난 아픈 것처럼 보일 거야. 꼭 죽어가는 것처럼 보일지도 몰라. 원래 그래. 보러 오지 마. 그럴 필요 없어. 내 곁을 떠나지 않을 거야. 하지만 그는 걱정스러운 것 같았다. 이런 말을 하는 건 뱀 때문이기도 해. 아저씨를 물면 안 되니까. 뱀들은 심술궂거든. 장난삼아 물 수도 있어. 내 곁을 떠나지 않을 거라고. 어린 왕자는 뭔가에 안심한 것 같았다. 하긴 두 번째 물 때는 독이 없다고 했으니까. 그날 밤 나는 어린 왕자가 길을 떠나는 것을 보지 못했다. 그는 조용히 사라졌다. 내가 겨우 따라잡는 데 성공했을 때 그는 빠른 걸음으로 단호하게 걷고 있었다. 그는 그저 이렇게 말했다. 아, 아저씨네. 그러고는 내 팔을 잡았다. 그는 계속 걱정하면서 말했다. 잘못 선택한 거야. 나를 보는 건 힘든 일일 거야. 난 죽은 것처럼 보일 테지만 그건 사실이 아니야. 나는 아무 말도 하지 않았다. 아저씨는 이해할 거야. 내 별은 너무 멀어. 그래서 몸을 끌고 갈 수가 없어. 너무 무거우니까. 나는 아무 말도 하지 않았다. 내 몸은 버려야 할 낡은 껍질 같은 거야. 낡은 껍질은 슬픈 게 아니잖아. 나는 아무 말도 하지 않았다. 어린 왕자는 조금 의기소침해졌다. 하지만 그는 다시 한번 힘을 냈다. 멋질 거야, 아저씨. 나도 별들을 쳐다볼 거야. 별들은 전부 녹슨 도르래가 있는 우물이 될 거야. 내 모든 별들이 내게 마실 물을 줄 거야. 나는 아무 말도 하지 않았다. 정말 재미있을 거야. 아저씨는 5억 개의 작은 방울을 갖게 될 거고 난 5억 개의 우물을 갖게 될 거야. 그러고는 어린 왕자도 말을 잃었다. 울고 있었기 때문이다. 여기야. 혼자서 한 걸음만 걷게 해줘. 그러더니 어린 왕자는 주저앉았다. 무서웠기 때문이었다. 그가 다시 말했다. 있잖아, 내 꽃. 난 내 꽃에 책임이 있어. 그 꽃은 너무 연약해. 그리고 너무 순진해. 세상에 맞서서 자신을 보호할 것이라고는 네 개의 가시뿐인걸. 나도 주저앉았다. 더 이상 서 있을 수 없었기 때문이었다. 그가 말했다. 자, 이제 끝났어. 그는 잠시 더 망설이더니 몸을 일으켰다. 그는 한 걸음을 내딛었다. 나는 움직일 수 없었다. 어린 왕자의 발목 근처에서 노란 빛이 반짝였다. 그는 한순간 움직이지 않았다. 소리를 지르지도 않았다. 그는 마치 나무가 쓰러지듯이 부드럽게 쓰러졌다. 모래 때문에 소리조차 들리지 않았다.